นี้จะใส่ชุดพี่อาอายขึ้นบนเวที สวย รองเท้าเลยทั้ง อีหล่า อีหล่าลองใส่ ลองใส่บ่ ลองใส่มึง เออ ใส่ลองใส่โลด เออ นั่น เออ สวยแล้วบ่เนี่ย พอดีเลย ขอบคุณย่า ขอบคุณค่ะ ขอบคุณพี่อายด้วย ขอบคุณค่ะ โอ้ มันเป็นกางเกงอยู่แล้ว แบบนี้ อ๋อ แต่ว่าเอื้อยหังเลือบรองเท้าบ่ได้เอามาให้ อ่ะ ผ่านไปหาอัน อาอายน้อยยอมแบ่งปันชุดหมอลำให้กับศิลปินคนที่สอง จะเป็นไผ โอ้โห คือใจใหญ่ใจสปอร์ตแท้ สบายดี FC แฟนคลับของน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร แห่งเสียงวิหก คลิปนี้เกี่ยวเวียนมาเป็นเรื่องราวของน้องอาอาย สกุลนพร เป็นเรื่องการแบ่งปันน้ำใจให้กับ เขาเอิ้นว่าให้กับศิลปินที่อยู่ในแวดวงวงการเดียวกัน และศิลปินคนนี้ก็เป็น คันสิเว้าแล้วเป็นเครือญาติกันเนาะ อยู่ในวงเดียวกันก็ว่าแม่น เป็นศิลปินน้องใหม่ที่มาสังกัดอยู่อลังการโชว์ เอ่ยชื่อมาทุกคนก็คงจะได้ฮู้ว่าน้องเป็นไผ มาจากไส ปัจจุบันนี้ไผคุ้มครองอยู่ มื้อวานนี้ก่อนจะทำการแสดงน้องอาอายก็ได้แต่งตนแต่งโต กำลังแต่งนอกแต่งหน้า ช่างแต่งหน้าก็ขึ้นไปแต่งให้อยู่ที่รถบ้าน ทางน้องก็คงจะกะเกียมเอาไว้แล้วแหละ ที่ผ่านมาพวกเราเคยเห็นอยู่ว่าอาอายเคยมอบชุดเพชรชุดหมอลำให้กับศิลปินคนหนึ่ง เป็น 20-30 ชุดพุ้นน่ะ ตอนนั้นก็กลายเป็นกระแสโด่งดังว่าน้องอาอายบ่เคยให้ไผเด็ดขาด แต่เป็นหยังจึงตัดสินใจให้กับคนนั้น คนแรกที่ได้ชุดก็คือน้องธิดาลาวลูกสาวของพ่อภูศรีวิไล จนเฮ็ดให้ผู้หลักผู้ใหญ่โดยเฉพาะบอสนุ ได้ออกมาเคลื่อนไหวว่า ขนาดขอยืมไปให้ศิลปินคนหนึ่งใส่ อาอายก็ยังบ่อยากให้เลย แต่เป็นหยังคือตัดสินใจให้น้องธิดาลาวว่าซั่นเด้ จึงเฮ็ดให้เป็นกระแสฮือฮาโด่งดังไปทั่วฟ้าเมืองไทยแล้วก็เมืองลาวตอนนั้นน่ะ แล้วก็บ่คิดว่าน้องอาอายจะมีจิตใจเอื้อเฟื้อเผื่อแผ่แบ่งให้อีกคนหนึ่ง น้องใหม่ไต่ดาว มากราบเป็นลูกเป็นเต้าอีกคนหนึ่งของบอสนก พงศกร ถูกส่งไปอยู่อลังการโชว์ มีพงษ์ลำเพลินกับต่ายสุวรรณนันท์เป็นคนดูแล ส่ำกับลูกกับเต้า อายุ 9 ปี ฮ้องเพลงม่วน วาสนาสูง หน้าตาสะสวย ยิ้มงาม อ่อนน้อมถ่อมตน เฮ็ดให้อาอายเห็นแล้วฮู้สึกเป็นตาฮัก ฮู้สึกเป็นตาแพง ฮู้สึกว่าสงสาร คิดพ้อตอนตัวเองเข้าอยู่วงการใหม่ๆ ตนเองก็เป็นแบบนี้แหละ ยืมชุดผู้นั้น ขอชุดผู้นี้ก็มี ของผู้นั้นให้ ของผู้นี้ให้ มีแต่ของเหลือใช้เหลือจ่ายของผู้อื่นก็เอามา จึงเฮ็ดให้น้องมีทุกมื้อนี้ แล้วก็มีเงินมีคำที่จะสั่งตัดชุด ทั้งตนเองสั่งเอง ทั้งพ่อๆ แม่ๆ FC สั่งให้ ก็หลายหลาย ขออภัยด้วยทุกคน แต่มันเจ็บคอ ลงมาจากหลวงพระบาง เจ็บคอน่ะ เป็นหวัด เป็นไอ เป็นไข้ อยู่ทางพุ้นฝุ่น PM 2.5 มันเกิน 2.5 เนี่ย เกินค่ามาตรฐาน มันจะเป็น 1.5 แล้วที่บอก เพราะว่าตอนอยู่หลวงพระบางหั่นน่ะ ก่อนมื้อสิลงมาเจ็บจมูก เจ็บดัง แสบดัง แสบอีหลี คิดว่าเป็นอีหยัง มาคิดมาเบิ่งแล้ว โอ้ น่าจะเป็นฝุ่น PM 2.5 เนี่ย เขาเจ้าเป็นควันหมอกดำเต็มเมืองเลย ลงมาเวียงจันทน์พอไคแน่ เห็นบ่ บ่แสบบ่อันนั้นละดัง สบายใจเนาะ ให้ระมัดระวังไว้เด้อ ทั้งลาวเหนือ แล้วก็ไทยเหนือเนาะ ภาคเหนือค่อนข้างว่ายามนี้เจอศึกหนักทุกๆ ปี อยากให้ทุกคนไปเบิ่งคลิปนี้นำกันซะก่อน รายละเอียดเป็นจั่งใด แล้วจั่งมาพ้อกันในช่วงต่อไป เปิดได้ไหม เปิดยังไง สวัสดีครับ พี่พ่อเข้าไปได้ปะเนี่ย ขออนุญาตนะคะ มื้อนี้น้องอาอายเอาชุดมาให้น้อง พี่น้อง ชุดมาให้น้อง ลองเบิ่งก่อนใส่ได้บ่ อบคุณค่ะหรือยัง ขอบคุณค่ะพี่อายหรือยัง ขอบคุณค่ะ เดี๋ยวยายเอาให้อยู่พุ้น วันนี้จะใส่ชุดพี่อายขึ้นบนเวที ชุดดีๆ ชุดนี้สวย รองเท้าเลยทั้ง อีหล่าลองใส่ ลองใส่บ่ ลองใส่ เออ ใส่ลองใส่โลด เออ นั่น เออ สวยแล้วบ่เนี่ย พอดีเลย ขอบคุณย่า ขอบคุณค่ะ ขอบคุณพี่อายด้วย ขอบคุณค่ะ โอ้ มันเป็นกางเกงอยู่แล้ว แบบนี้ อ๋อ แต่ว่าเอื้อยหังเลือบรองเท้าบ่ได้เอารองเท้ามาให้ อ่ะ พาไปหาอันหัวหน้านกก่อน บ่ทันไปหาหัวหน้า แล้วให้เอื้อยเอารองเท้ามาให้ ครับ ขอบคุณนะครับ ไป บ่ถอดเลยติ เอามา อันนี้คือความเป็นตาฮัก น้องฮู้ข่าวๆ เดินทางมาหลังเวที ว่าเอื้อยอาอายนี่จะมอบชุดให้ ได้ยินว่าเป็นชุดแรกที่อาอายใส่ขึ้นเวที ใส่มายืนบนเวทีเสียงวิหก และเป็นชุดแรกที่เฮ็ดให้มีมาลัย และเป็นชุดแรกที่เฮ็ดให้น้องมีทุกวันนี้ อาอายก็เลยอยากมอบชุดนี้เพื่อเป็นสิริมงคลให้กับน้อง น้องเหมย แม่นบ่ น้องเหมย เคาะประตูเข้าไป ย่าลำก็จับออกมาจากห้องนอน นบเอื้อยอาอาย เอื้อยอายก็นบตอบ ทั้งแต่งหน้าไป เวลามันกระชั้นชิด มอบให้แล้วก็พากันใส่ลองเบิ่ง เข้าเป๊ะ เป๊ะ เป๊ะทุกสัดส่วนองค์เอว ถึงแม้นว่าเอื้อยอาอายจะเข้าวงการในวัย 10 ปีแม่นบ่ 10 ปีมายืนบนเวทีเสียงวิหก แต่ว่าน้องเหมยในวัย 9 ปีมาใส่ โอ้ย เข้ากันอำลำ ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ อันนี้คือสิ่งที่เกิดขึ้น ข้อยเห็นแล้วข้อยก็รู้สึกว่าอยากนำเสนอเผยแพร่ ในมุมมองที่คนสร้างความดี คนมีจิตใจดีงาม เอื้อเฟื้อเผื่อแผ่ บ่ขี้ถี่ บ่ขี้เหนียว เห็นแล้วข้อยก็เลยตัดสินใจอยากจะนำเสนอให้บรรดาพ่อๆ แม่ๆ ของน้องอาอายได้ฮับได้ฮู้ ถึงความเป็นตาฮัก ถึงความมีน้ำใจของศิลปินคนนี้ นั่นก็คืออาอายน้อย สกุณาพร ที่ส่งต่อ เอิ้นว่าส่งต่อความประสบผลสำเร็จให้กับน้องน้อยขึ้นมาใหม่นั่นเองเนาะ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ทั้งเว้าทั้งหอบเมื่อยในเป็นไข้ ท่านผู้ชมก็ขอความกรุณาให้ทุกคนกดไลค์กดแชร์หลายๆ ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชมคำคิดคำเห็นก็ช่วยกันกดไลค์กดแชร์กดโป้มาให้แน่ท่านผู้ชม สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี